做坏事，把他杀死，他就成罪人，你去捐款他自尽。 有趣，有趣。世人都想去做官，做了小官想大官，哎呀，想大官。你儿子啊，都做官呐，官当完了，谁呀么谁家官，谁呀么谁家官。要是借他银子担，玉帝的皇位他也吞，他也吞。哎，就是这个理。哦，马龙将军来了。马百里狼烟，去扫清。今日里呀，这鸿图立功勋，天下英雄更有何人？启禀马龙将军，前路多差，难涉如今。 不妨，既是故国乡土，在此歇息片刻，也是好的。儿啊，我与马龙将军在此歇息，你去探听路径吧。 是。 唉，这里山高林密，乱石扎成，倒是个伏兵打仗的好地方。怎么，你还未打够呀？我是要回家安享田园之乐啦！哈哈哈哈哈！ 哎，你们说他在想什么呀？ 想亲人，想老婆。 哎，不对。 想房子，想金子，想…… 我此番建立盖世奇功，若得君王重用，方可宏图大 作。喂，去问问他想在什么图？走。 拜见马龙大将军。你们认识我？ 你长得英俊潇洒，有爱国之心，是个大英雄。我喜欢你，哎，我喜欢你。 你心狠手辣，能征善战，是个大骁勇，我崇拜你。 你们到底是谁？ 我们是，我们是上至500年，下至500载的 大仙，大仙，哎，大仙不敢当。 小妖精，小妖精，哎，你也太小看我们了。 你们是？ 我们是你的心，是你的肝。哎，怎么样？要不要给你算算上下500年？ 上至500年，这用不着。 啊？ 下至500载嘛，啊，也太远了。哎，还是说本将军回朝后之事吧。 嘿嘿，有点意思啦。 快说，我倒要听一听。 啊，待我屈指算来。妈咪哄，妈咪妈咪哄。一封金笔恨。 威名天下扬，威名天下扬。 这金笔恨嘛，倒也有理。 皇恩浩荡， 皇恩浩荡啊，这辈子啊， 梅开二度在峰上。 官人，哎呀，加官，官人加官，你盖世无双。 论我的功劳，是应该官上加官，加的什么官？ 不是去往那朝堂，摆驾御封相。 一人之下，万人之上，他口上怨我他捧场。 没。你李子清，那听法，哎呀，钱多不可怜啊， 钱多难受了啊，哎呀，钱多难受了。 哎，去去去去，我了你，我要打。打，打君王， 他打。你说什么？ 你要打皇上？ 打，打一点都不假。 不过你当了皇上，可能又保不住皇位。 怎讲？夺你的皇位。 叔伯？ 哦，他太老了啊，是他的儿子。 少康？ 正是少康，小将军。 将我所事，岂能当真？快走吧。 哎，信不信由你。走。 怎么，他们不见了？莫非真是神仙点化于我？莫非？一夜结起新的郎。思绪万千，难道是？难道是？ 马龙将军，马龙将军，马龙将军。 哦，这是在何处啊？ 圣上已率领群臣就在前面等候，迎接我等。 有请金边侯上马。 怎么如此痛苦？ 国君已封你为金边侯，命我等前来迎接。 这灵应了。 今日朕认你为义子，你太子相舅母。 谢万岁。皇兄请起。 马龙将军。 万岁。 你领兵平定王刚之叛乱，救黎民安社稷，立下首功一件呐。 托万岁洪福。 现在封你为靖边侯，实不足彰庆之功，宜请年少英才，理该担负重任，为国效力。马龙将军。 万岁。 今日朕再加封你为当朝宰相。 万岁要加印我家？ 万岁，圣驾在外，万岁仓促加印，恐有不妥。哎，自是王刚叛乱，故地江山几乎乱散，多亏了马龙将军力挽狂澜，理应请去宰相府为民功臣。君臣在上，挂农桑，愿你江山社稷，当肩共担当。传车驾向前。 车驾向前。 参见相爷。 你们是？ 我是你帐下的左将军。我是你帐下的右将军。我们都是你心腹之臣。 是我心腹之臣？ 是。 是。是左右将军，速将书信交与夫人。 是。 慢。此事只可 你知，我知，夫人知。 快去吧。 是。喂，马龙是忠是奸，今晚就见分晓了。 他若是坚持，今晚国君驾迎马龙府，刀光血影，那就过瘾了。 呀，说话之间到了马龙府。啊哈，门上传人。 啊哈！是我，你。像不像个丫头？ 喂，要比么比个漂亮的，夫人介漂亮，侬比得那个介难看啊， 真当不行了。 哎呀，不行不行不行， 不能去。夫人，将军来信了。呈上来。是。那。 路遇无人，怎有言？道我关元亨通定升迁。写封金国后，再拜宰相汉君前。更道我有朝一日登龙位，荒庙之言惊七天，惊七天。传，传左右将军。 两位将军快来！ 夫人，将军封了金国后，正是，后来又封宰相， 不假。 如此说来，神仙的三条预言已应验了两条， 有两条，就还有第三条。 小婢，你快去看看将军到了没有？ 是。看来夫人比将军更着急。 见此信难忍住心头狂喜。时来运转要补天梯。将士女子生好做梦。梦中唐风堂皇后玉玺。醒来长闹金丝须，不料今日将天意。心急急，气吁吁，一彷徨，眼迷离。恨不能夫郎即刻把家进，灭杀双双停敲击。夫人，将军回府了。 快快有请。将军，你如今果然是大功臣，第一英雄了。 是啊，万岁亲率文武大臣，郊迎十里，迎接于我。 好，好，好，你等跟随将军辛苦了，速速下去歇歇吧。 是。 啊，拜见金国侯爷。 侯爷夫人，免礼。 宰相大人。 宰相夫人，免礼。 我王万岁！ 你怎出此言？ 此乃天意。 哎，这是何梗？ 夫君，你看这天下之大，莫非黄土；这四海之宝，莫非黄油。如今人心与阴，一阴齐合，这金銮殿只差这一步了，难道你不想实现这第三条么？ 这，不，夏圣上此番待我恩德有加，二度升迁，是我镇国之宝马龙剑。我岂可另生邪念？长。不是春思江南王位血海狂浪胆作心寒。你是大将军，你的胆量哪里去了？不，老王实是暴君，我绝不会有的。可他是那样仁慈善良，治理国家又很得民心。我杀这样的人，我将成为永远被唾骂的罪人。你太令为妻失望，我好苦命啊！夫人，夫人，你走开！你优柔寡断，你犹豫彷徨，孤独不坚，你眼目之光，你不为神仙指点，你枉为血性。今日里兵权在手，你不下手，他日里大权旁落，徒悲伤。你快下决心吧！你，哎呀，为我们周家一把火，看他们能怎样？相爷，吓我一跳，万岁车驾就要到了。那我该怎么办？我们三人全听你的呀。你们鬼鬼祟祟说什么？ 啊，夫人，他们说万岁要来了。 什么？这是真的？万岁今晚还要夜宿相府。夜宿相府？夜宿相府？哈哈！我要杀人了！看，比哪个还厉害？今夜夜深之时，万籁俱静，清风彻峭，茫茫黑夜，助你一剑功成。万岁是为表对我宠幸，才来到我家做客。他是客人，我要保护他，保护他，怎可以？此乃天赐良机。要想出人头地，就要心慈善良。可你总是顾念君臣虚名，无事生事，不敢下手。这王王宝座，只要你再往前迈一步，就坐上去了。难道那老迈昏庸的老王坐得，那耳聪明的小太子坐得，你身为皇后，有见大功于国，却偏偏坐不得吗？你是个懦夫！你与我住口！雄鹰似虎窜胸膛，万马多行不义必自毙，作贼怕悔过前往。一刀难打万事通，来世报应人心肠。人心思里无奈 切不可犹豫再三，何时心肠 也罢。见此巧手飞剑，一身神经似凤凰，浑天看他烂人云，不落平阳。他也明堂。 国君到。 他真的来了。你莫急，你莫吵。人家道士只需眼睛鼻子，眼睛鼻子我爱你。他笑。为妻机关安排，叫官叫你明日登基，临朝朝。 速去准备。是。左右将军， 相爷。 少时身家道士，尔等要 多备美酒，把他们全部灌醉，对不对？ 就是。速去准备。 是。吩咐开宴。 是，开宴。 开宴。四海观公开华筵，觥筹交错乐声甜，沙场悠悠战士歌，把酒向天难成。 万岁，断档已灭，阴魂可畏，圣上不必忧心。 父王，叛贼已灭，君臣从此可共享太平。万岁，请。 请。百年花轿开檀香，太平盛世显君王。 慢，如此喝下去，岂不要醉倒在这堂上？ 太平盛世，醉倒何妨啊？ 宰相为国尽忠叛贼，理该痛饮一番。 谢万岁。 老将军，来，与我满饮四杯。 谢万岁。 哈哈哈，请， 请。 万岁，请呐。万岁，请。 万岁，请。 万岁，请。 好酒，好酒。 万岁，你还是早些歇息吧。先边逍遥丸，后边， 啊哈，烧门关。方今老故居，当无老叔伴。过到山根，万籁俱寂，悄无声。 一箭穿心，我听。 叩下题辕门。未醒，那你为何不下车？ 身在龙场好无常。不知他何地。杀戮张力，恩将前情，无数好梦，混杂兮兮的鼾声。我情愿啊，收拾离人与我拼，他将军怎能杀？杀？杀，杀一个梦中人。拿剑给我，我去干掉他。他们都睡着了，都在做梦，都在做梦。他们什么都听不到，对，他们什么也听不到。好，醒醒了，天亮了。 敲了一夜的门，现在可以放他们进来了。门怎么开得这么慢？都是因为这酒太好。我去接圣上请安，你去安排回宫车驾。是。不好了！血溅满坡。老王。老王兵啊！万岁！天哪！我宁愿昨日就战死在沙场，也免得今日如此悲伤。凶手是谁？凶手是谁？走，走，阿良手上有血，刀上也有血。这到底是怎么一回事啊？杀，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 快杀，快杀！我未问你去，你怎么去探枪来杀了？万岁！你万岁啊！万岁！夫人，夫人，快把他扶进去吧。万岁！父王！我父王他 被刺飞天呐！了。凶手是谁？是两名卫士，他们的刀上还有鲜血。 两名卫士在哪里？ 被相爷在震怒之中砍死了。 怎么，连凶手都砍死了？相爷，你， 少康将军。哦，先料理万岁的后事要紧。 速速前往。 父王！太子，此地非你久留之地，快快走吧。 相爷！何事惊慌？太子洗马出城而去。 哦，哦。好，他倒自己逃走了。 他定是逃往邻国，要不要追赶？ 不必追赶，暂由他去。诸位大人。 相爷。 太子逃走了。 啊？太子为何逃走？哼，太子逃走，必是心虚，定是他指使卫士杀死万岁，企图篡位。 不可此事。 众位大人，太子逃走，万岁被杀真相已明，他定是串通邻国，搬兵前来篡位。看来国家又难免要动刀兵了。 是啊，黎民要遭涂炭，这便如何是好啊？ 国不可一日无君，众位大人。 是啊，国不可一日无君，马龙宰相乃万岁皇侄，又是报国功臣，可继位掌国，以定大局。 宰相功高盖世，我等拥戴马龙宰相继位。 我等拥戴马龙宰相继位。 这，哼，有不从者，斩！ 戍板将军，你看这是？ 万岁宾天，太子逃走，理应先由你继位。 如此，马龙就勉为其难了。 万岁，万岁！ 平身，众位大人，明日金殿大宴群臣。 谢万岁！ 哈哈哈哈哈哈！戍板将军， 老臣在。 明日金殿大宴，我还要亲自襄理敬酒，你可要早些来呀。 我与少康必定前来。 请。二位将军，少康必定藏匿了太子，明日金殿开宴之前，务必将他二人除掉。 那么还有戍板呢？他会拥戴你登基呢。 斩草要除根，一个不留。 是。 哎，还要杀人，杀人杀出人头来的。 不杀人，伊个皇位坐勿稳。 哎，为啥坐勿稳？ 哎，他说皇篡位，敌人要反他。 全国老百姓都要反，哎呀，杀勿光的。 我个勿有脑壳，杀勿光也要杀。走。 兄长，兄长，兄长啊！家国在，我时刻铭记在心。这是我从小就闻，如今一人出国，性命也难保不得。兄长，我只有金牌一块，你此番出关，日后可为我父王报仇。奸臣作乱开杀戒，贫道愿把官投。兄长啊， 太子。 兄长啊，借重你横讨无良尽能手，定能够重整河山通必须。只要是杀得马龙，见得黎民啊，九泉下不还笑人比。 太子，马龙已派兵严查关卡，你快走吧，快走，走吧，走。 报国后，万岁请你赴宴。 哪里走？啊！兄长，快走！ 太子， 太子！ 啊！啊！啊！老大！老大！哎呀，你怎么先死了？ 我是有意装死，防少康逃走，要不后边的戏就演不下去了。走，回宫禀报。哎，怎么样了？哎，杀掉两人，逃走一人。 我不管了，我要回山去了。 哎哎哎哎，后边还有好戏看呢。啊，走。 丫鬟变文官，文官又变太监。哎，这都是改朝换代。山呼唤，酒客少，新皇登基，又是一番奇葩。耶，那个搿郎亲哦，一个人也有。哼，那么个县太。 龙吟阁登宝殿。我看见他们，他们，万岁，你看见什么了？他们，他们望风而逃。 万岁，万岁，你可不能这样快就醉了，众卿还要一一向你敬酒呢。 好，请， 请。 他今向天。真谢幕。来，郭小兵。 万岁！ 万岁！ 万岁，你来了，还是早些歇歇吧。 哎，今日孤王高兴，我还要向诸位爱卿敬酒呢。哈哈哈哈哈！叔伯怎么还未到来？孤王待你不薄，你竟敢 拿命来！ 见叔伯满身是血来送。登时见魂飞魄散九天外。凄怆怆，鬼吼人出惊我心呐。阴风细吹乱我头。 万岁，万岁，万岁！哎呀！万岁，万岁！血染的皇位，岂能再让与你？急得我罗生父子同难挨。快进！谁阻挡我登龙位，叔伯就是他的下场。 万岁，怎么了？啊，万岁旧病复发。分明是家有寒怒苦来，恨不能生吞活剥，要请我下苦海。 万岁，你怎么了？ 去！啊！不要过来！不要过来！ 万岁！ 万岁！万岁！ 万岁！有退路了，只有倘若鲜血走下去，走下去，走下去。 小弟，我要洗手。 哎，来了，来了。哎呀，太医，快来！ 哎呦！ 我叫太医，怎么是你这个老妖怪？哎，你不是变成朱将军了吗？ 哎，宫里太医都逃走了。哎，我是来当兼职太医，看看漂亮夫人当了皇后，怎么样啦？ 皇后当上了，啊，一开始遭罪了。 哦， 她白天发呆，上晚不下，一到晚上睡觉时间，那就不得了了。 哎，怎样？ 她不睡在床上。 睡在哪里？ 她走到哪里，就睡到哪里， 到处走，她还睡。 睡得很深，很深，有时叫都叫不醒，也不敢叫。 哦，夜游症。哎，真够她受的。哎，她夜游时说些什么，做些什么啊？ 她就这样拿着一只脸盆。 脸盆？ 哎呀，可发现了，我都不忍心再看下去。干脆我们三人不要在这里添乱了，还是回山去吧。 哎，去去去去去，胡说！他们夫妻心里相关的，没有我们煽风点火，哎，照样要管。不关我们的事。 小婢。 看，皇后来了。她怎么老是洗手？哎，她已经看不见我们了。哎，这就是他的病根吗？哦。你，我曾经有很高的欲望，一心想当人上人，你还等什么？耀眼的金光，莫失 王儿，王儿。 今日就是你明年的 不要加重你的罪孽，快从噩梦中苏醒吧。我是玉手难收玉罢不能此老王杀太子，夺了所班将军，谁知是夜夜梦缠身，这满手的鲜血，哎呀，难难难难洗清啊！那就不要做皇后了吧？啊！你们，你们是失败者，都是胆小鬼。你们，你们只会吓唬女人，出来斗一斗。我怕你，不怕你们。我是胜利者，我是当今天子。万岁！万岁！万岁！慌什么？难道你也见鬼了？ 不，不是鬼，是少客。少客，这是叔班的儿子。 他果然来了。 他率领大军杀奔京城来了。 来得好。你这都是你！斩草未除根，今日生祸患。 万岁，是险，都是杀人太多，老天发火。 呸！武圣言道，少康腾我皇位，我偏不信，偏不信。哈哈哈哈哈哈！臣上飞轮生也，何惧不惧不怕，区区越国之兵，浩浩汤汤，杀他个地暗天昏。得来江山非容易，何惧血流千里，父死百万，父死百万。 万岁， 你，你众将军，将那少康抓来见我。 哎呀，他死已去，我有什么办法？ 滚，滚，你给我滚！ 皇上，我怕，我怕死。将王后一命归西，我今万岁！万岁！万岁！丞相司令疑同了。你胡说八道！你看。你这个欺国奸臣！ 你，你这个败亡之将！ 你谋杀先王， 是我。 你派人杀死我父和太子， 也是我。 你排斥异己，杀戮大臣，残害百姓， 还是我。你待怎样？ 杀掉你为民除害。 哈哈哈！你不是我的对手，你们都不是我的对手。我乃不杀骁勇，任凭杀过，谁战胜我，除非他，他不是剩下的。 哈哈哈哈哈！我便不是剩下的。 你， 我乃母亲剖腹产子，强贞好不是，